네, 그러면 시간 됐으니까 이제 시작할게요. 오늘 읽을 책은 동화 미운아기 오리랑 엄지공주이고요. 쓱 읽어드릴 테니까 다들 들으시면서 편하게 잘 들으셨으면 좋겠습니다. 그러면 이제 시작할게요. 미운 아기 오리. 시골에서는 밖이 무척 아름답다. 여름이었다. 밀밭은 황금빛으로, 귀리는 초록빛으로 물들고 아래 푸른 초원에는 건초더미가 쌓였다. 붉은 다리 황새가 종종 돌아다니며 어미 황새한테 배운 이집트 말로 꽥꽥거렸다. 들판과 초원 주위로 너른 숲이 우거지고 한가운데에는 깊은 호수가 여러 개 있었다. 그렇다. 정말이지 시골의 야외 풍경은 아름답다. 따사로운 햇살 속에 오래된 영주의 저택이 호수에 둘러싸여 있다. 영주의 오른쪽 성벽에서 호수 쪽으로 커다란 우엉잎이 자랐는데 어떤 것들은 꽤나 높아서 어린 아이들은 커다란 가지맨 위에 올라가 설 수도 있었다. 첫 잡채만큼이나 빽빽하니 어지러운 나뭇잎 속에 오리 한 마리가 둥지를 틀고 앉아 새끼오리를 낳고 있다. 어미는 아무래도 점점 지쳐가고 있다. 앉아있는 게 엄청나게 지루한 일이고 혹시라도 들키면 안 되기 때문이다. 오리들은 이 우엉잎 아래를 뒤뚱거리며 수다를 떠는 것보다 호수에서 헤엄치는 게 더 좋았다. 마침내 알이 하나씩 하나씩 갈라지기 시작했다. 빽빽. 어린 것들이 깨어나 울어대며 고개를 내밀었다. 어미오리가 서둘러 말했다. 새끼들은 모두 종종거리며 나와서 우엉잎 아래 초록 세상을 보았다. 엄마는 실컷 보게 해주었다. 초록색은 눈에 좋기 때문이다. 세상 참 넓다. 아기 오리들이 모두 말했다. 알 속보다 지금 확실히 더 넓은 곳에 있었다. 엄마가 아기들에게 물었다. 여기가 세상이 전부라고 생각하니? 저런 세상은 계속해서 뻗어나간단다. 마당 저쪽으로, 그리고 목사의 들판까지. 난 다 보지도 못했어. 모두 다 아래서 나왔지? 어미가 자리에서 일어나며 말했다. 아니, 아직 아니네. 제일 큰 알이 아직 남아있구나. 얼마나 걸리려나? 난 정말이지 몹시 피곤한데. 어미는 다시 둥지에 앉았다. 한 나이 든 오리가 찾아와 물었다. 다 어찌 되어가고 있어? 어미는 하나 남은 알에 앉아서 말했다. 알 하나가 꽤 오래 걸리네요. 갈라질 생각을 안 해요. 그래도 다른 녀석들 좀 보세요. 최고로 귀여운 아이들이에요. 자기 아빠를 꼭 빼닮았어요. 노인오리가 말했다. 아직 갈라지지 않았다는 그 알 좀 들여다봅시다. 이런 칠면조 알이네. 확실해요. 나도 한번 속았던 적이 있어요. 얼마나 애를 먹었는지 몰라요. 녀석들이 뭐를 무서워하더라고요. 내가 아무리 악다구니를 쳐도 아무 소용이 없었어요. 그 알 좀 봐요. 확실히 칠면조 알이에요. 내버려두고 가서 다른 애들한테 헤엄치는 법이나 가르쳐요. 조금만 더 앉아있을게요. 벌써 아주 오랫동안 있었는걸요. 며칠 더 앉아있는 게 낫겠어요.
노파는 어슬렁어슬렁 멀어져 갔다. 마침내 그 큰알을 깨고 아기가 나왔다. 아기가 아장아장 걸어 나왔는데 엄청나게 크고 못생겼다. 어미는 아기를 쳐다보고는 말했다. 어마어마하게 커다란 오리네. 다른 오리하고 조금도 닮지 않았어. 정말 아기 칠면조일까? 좋아, 내 알고 알아내겠어. 녀석은 물속에 들어갈 거야. 내가 밀어 넣어서라도 말이야. 다음 날 날씨가 아주 화창해서 태양이 그 초록 우엉잎을 비추었다. 어미오리는 성을 둘러싸고 있는 호수로 가족들을 모두 이끌었다. 첨벙, 어미가 물속으로 들어갔다. 그 뒤로 아기 오리가 한 마리 한 마리씩 물에 들어갔다. 머리까지 퐁당 빠졌다. 하지만 눈 깜짝할 새 위로 올라와서 완벽하게 둥둥 떠다녔다. 다리가 저절로 움직여서 모두가 호수에 떠 있었다. 그 커다랗고 못생긴 회색 오리조차 내내 헤엄쳤다. 이런 칠면조가 아니야. 발도 멋지게 잘 움직이네. 몸도 곧게 폈고. 어쨌거나 내 아들이야. 천천히 보면 꽤 잘생겼어. 엄마한테 와라. 엄마가 세상으로 데리고 가서 오리 농장을 보여줄게. 그래도 엄마 옆에 바싹 붙어 있어. 밟히지 않게. 고양이 조심하고. 그렇게 우리 가족은 농장으로 나아갔다. 그곳에 큰 소동이 벌어지고 있었다. 우리 가족들이 장어 대가리를 두고 싸움을 벌이고 있었기 때문이다. 결국 고양이가 낚아채 갔다. 뭐라고? 저게 세상이야. 어미도 그 장어 대가리에 군침이 돌았기에 부리를 핥으며 말했다. 다리를 바쁘게 움직여. 바쁘게 돌아다녀. 저기 나이 든 우리 할머니한테 인사하고. 저 할머니는 아주 고상한 분이야. 스페인 피가 흐르지. 그래서 저리 살집이 좋은 거란다. 다리에 빨간 끈조각 좀 보렴. 멋지지? 우리가 얻을 수 있는 최고의 표시란다. 그건 사람들이 저분을 놓치고 싶어 하지 않는다는 표시란다. 사람이나 짐승한테 특별한 관심을 끌어. 몸을 털어. 발끝을 안쪽으로 돌리지 말고. 교육을 잘 받은 우리는 발끝을 밖으로 돌린단다. 부모가 하는 것처럼 이렇게. 그러니까 이제 목을 숙이고 꽥 소리쳐봐. 아기들은 엄마가 시키는 대로 했다. 이들 주위로 다른 오리들이 구경하면서 크게 외쳤다. 여기 좀 봐요. 또 새끼들이 태어났나 보네. 여기 오리가 부족한 줄 아나? 게다가 저런, 뭐 저렇게나 못생긴 오리가 다 있지? 못 봐주겠군. 어떤 오리 한 마리가 앞으로 나서더니 회색 오리 목을 콱 물었다. 어미가 소리쳤다. 그 애 내버려둬. 그 애는 아무 짓도 안 할 거예요. 그 애가 뭘 어쨌다고 그러는 거야? 그러자 목을 물었던 오리가 말했다. 안 하겠지. 근데 너무 크고 이상하잖아. 그러니까 한번 호되게 맞아야 된다고. 발에 빨간 끈조각을 단 나이든 오리가 말했다. 잘생긴 아이들을 두셨네요, 어머니. 다들 예뻐요. 저 한 녀석만 빼고요. 제대로 나오지 못했군요. 그 애를 다시 낳을 수도 없고 안 됐네요. 어미가 되받아쳤다.
그건 어쩔 수 없는 거예요, 부인. 이 애는 그렇게 잘생기지는 못했어요. 하지만 아주 착하고 다른 아이들만큼 헤엄도 잘 쳐요. 아니, 조금 더 잘 친다고 말해야겠군요. 나이가 들면 외모가 좀 나아질 거예요. 조금 있으면 그렇게 크지도 않을 거예요. 말 속에서 너무 오래 있었어요. 그래서 외모가 좀 다른 거라고요. 어미는 고개를 휙 돌리고는 부리로 새끼오리의 깃털을 쓰다듬었다. 게다가 이 아이는 수컷이에요. 그러니까 큰 게 그렇게나 문제가 되지 않을 거예요. 이 아이가 튼튼해질 거라 생각해요. 확실히 대단한 아이가 될 거라고요. 나이든 오리가 말했다. 다른 새끼 오리들은 꽤나 귀엽군. 이제 여기 집에서 잘 지내도록 해요. 장어대가리를 보면 나한테 가져오고요. 그래서 그곳에서 편안하게 지냈다. 하지만 아래서 마지막으로 나온 그 가엾은 오리, 아주 못생긴 오리는 다른 오리 그리고 닭들한테 이리저리 쪼이고 밀리고 놀림을 당했다. 저 애는 너무 커. 모두 말했다. 박차처럼 뒤 발톱을 달고 태어났다고. 자기가 황제라고 여기는 수컷 칠면조는 돛을 빵빵한 배처럼 몸을 부풀리면서 고르륵 고르륵 위협을 해대서 마침내 아기 오리는 얼굴이 새빨개졌다. 가엾은 아기 오리는 어디에 서 있어야 할지 어디로 걸어가야 할지 알지 못했다. 자신이 너무도 못생겼기에 농장 전체에 비웃음거리가 되어 몹시도 슬펐다. 그렇게 첫날이 지나갔다. 그러고 나서 더욱더 심해졌다. 이 불쌍한 새끼오리는 모두에게 쫓겨 그렇게 다니면서 얻어맞았다. 형제자매조차 이 아기오리한테 못되게 굴었다. 형제들은 언제나 이렇게 말했다. 아, 저 고양이가 너를 확 잡아버리면 좋겠어. 이 못생긴 녀석아. 어미오리도 말했다. 차라리 멀리 가버리면 좋겠구나. 오리들은 이 못생긴 아기 오리를 물어뜯고 암탉들은 쿡쿡 쪼아댔다. 농장에 모이를 주는 소녀는 발로 이 아기 오리를 툭툭 찼다. 그래서 아기 오리는 달아났다. 울타리를 넘어 멀리 달아났다. 덤불 속에 작은 새들이 놀라 쏜살같이 후다닥 날아올랐다. 내가 너무 못생겨서 저러는 거야. 아기 오리는 눈을 지으끈 감았다. 그래도 계속해서 달렸다. 마침내 드로리들이 사는 커다란 늪지에 이르렀다. 그곳에서 지치고 성심한 채 밤새도록 누워있었다. 아침이 되자 드로리들이 날아와서 새로운 친구들을 보았다. 넌 무슨 동물이니? 아기 오리가 이리저리 몸을 돌리며 모두에게 고개를 숙여 인사하자 드로리들이 물었다. 끔찍하게도 못생겼다. 그래도 뭐 우리한테는 상관없어. 내가 우리 집안에 장가를 들지 않는다면. 가엾은 아기 오리. 결혼은 눈꽃만큼도 생각이 없었다. 갈대밭에 앉아 늪지의 물을 조금 마시게만 해주면 더 이상 바랄 게 없었다. 그곳에서 아기 오리는 이틀을 꼬박 보냈다. 그러다가 좀 뻔뻔스러운 수컷 기러기 2마리를 만났다. 확실히 알에서 나온 지 얼마 되지 않았다. 녀석들이 말했다.
어이, 거기 친구. 너 참 못생겼구나. 그래서 내가 마음에 들어. 우리한테 와. 같이 철새가 되어 떠나다니자. 근처 다른 늪지에 아름다운 오리들이 있어. 다들 예쁘고 젊고 노래도 잘해. 내가 아내를 구할 좋은 기회야. 못생겼지만 오늘 믿어봐. 탕탕. 허공에 총소리가 울려 퍼졌다. 이 수컷 녀석 두 마리는 갈대밭 사이로 그대로 떨어져 죽었다. 물이 기러기 피로 시뻘겋게 물들었다. 탕탕. 총소리가 울렸다. 사격이 또 시작되자 갈대밭에서 기러기 떼가 모두 날아올랐다. 어마어마한 사냥 중이었다. 사냥꾼들은 늪지 주위를 모두 에웠었는데 어떤 이들은 심지어 갈대 위로 늘어진 나뭇가지에 자리를 잡았다. 파란색 연기가 나무 그늘에서 구름처럼 피어올라 물 위로 저 멀리 흘러갔다. 사냥개들이 뛰어들었다. 늪 사이로 사방에서 갈대가 쓰러졌다. 그 모습이 아기 오리는 너무 무서워서 고개를 돌려 날개 사이로 파묻었다. 하지만 바로 이 순간에 무시무시한 커다란 개 한 마리가 아기 오리 바로 앞에 나타났다. 혀를 주둥이 밖으로 쏙 내밀고 그 사악한 눈동자로 끔찍하게 노려보았다. 커다란 주둥이를 벌려 날카로운 이빨을 번쩍 드러냈다. 사냥개는 아기 오리를 건드리지 않고 계속 걸어갔다. 아기 오리는 한숨을 푹 내쉬었다. 천만 다행이야. 내가 엄청나게 못생겨서 저 개도 굳이 나를 물려고 들지 않네. 오리는 꼼짝도 안 하고 잠자코 있었다. 그 사이 총성은 계속되어 충알이 갈대밭 사이로 후드득 떨어졌다. 그날 늦게 다시 주위가 잠잠해졌다. 그때조차 이 가엾은 아기 오리는 감히 움직이지 못했다. 서너 시간이나 기다리고 나서 과감히 주위를 둘러보았다. 이윽고 그 늪지에서 죽어라 달아났다. 오리는 들판과 초원을 지났다. 바람이 세차게 불어와서 발걸음을 옮기기가 무척이나 힘들었다. 저녁 늦게 작고 허름한 가축우리에 도착했다. 그 가축우리는 금방이라도 무너질 것 같았다. 마치 어느 쪽으로 넘어질지 몰라서 그냥 그렇게 서 있는 듯 했다. 바람이 무척이나 세차게 불어서 이 가엾은 미운 오리는 바람을 견디려 바닥에 주저앉아야 했다. 폭풍은 점점 더 거세졌다. 그래도 경첩 하나가 헐거워진 바람에 몸이 꽤 기울어져서 그 틈으로 몸을 밀어넣을 수 있다는 것을 알아차렸다. 그래서 안으로 몸을 밀어넣었다. 거기 한 노파가 고양이 한 마리와 암탉 한 마리와 함께 살고 있었다. 고양이는 노파가 우리 아가라고 불렀는데 등을 둥글게 말기도 가르릉거리기도 심지어 털을 곤두세우면 불꽃을 피울 수도 있었다. 암탉은 다리가 무척 짧아서 노파가 짧은 다리 꼬꼬라고 불렀다. 짧은 다리 꼬꼬는 알을 잘 낳아서 노파는 마치 자기 아기처럼 이 암탉을 애지중지 여겼다. 아침이 되자 고양이와 암탉은 이 이상한 아기 오리를 금세 알아차렸다.
고양이는 가르랑거리고 암탉은 꾸꾸대 꾸꾸 울어대기 시작했다. 도대체 무슨 일인데 그러냐? 노파가 주위를 둘러보았다. 하지만 눈이 좋지 않았다. 그래서 이 아기 미운 오리를 길이 잃은 통통한 오리로 착각했다. 잘 잡았네. 이제 오리알이 생기겠어. 녀석이 수컷이 아니라면 말이야. 한번 지켜보자꾸나. 그렇게 해서 3주 동안 그럭저럭 지내게 되었다. 하지만 오리는 알을 하나도 낳지 못했다. 이 집에는 고양이가 바깥 주인이고 암탉이 안주인이었다. 둘은 언제나 말했다. 우리가 바로 이 세상이야. 둘은 자기들이 세상의 반이며 단연코 나머지 반보다 자기들이 낫다고 생각했다. 아기 오리는 다르게 생각했지만 암탉은 귀담아 들으려 하지 않았다. 암탉이 물었다. 너 알 낳을 수 있어? 아니? 그럼 그 입 다물고 있는 게 좋아. 고양이가 물었다. 너 등을 둥글게 말 수 있어? 가르랑거리는 건? 불꽃을 피우는 건? 아니? 그럼 현명하신 분들이 말할 때는 잠자코 있어. 아기 오리는 몹시 낙당한 채 구석에 앉아 있었다. 그러다 문득 신선한 공기와 햇빛이 기억났다. 호수에서 헤엄치고 싶은 마음이 간절해서 어쩔 수 없이 암탉에게 그 말을 털어놓았다. 암탉이 소리쳤다. 도대체 뭔 생각을 하는 거니? 할 일이 없구나. 그러니까 그런 멍청한 생각이 드는 거라고. 우리한테 알을 낳아주든지 안 그러면 가르랑거리는 거나 배워. 그러면 그따위 생각이 안 들 거야. 하지만 물 위를 둥둥 떠다니면 기분이 정말 좋아. 물속으로 들어갈 때 물이 머리 위로 쏟아지는 느낌이 정말 좋거든. 그래, 엄청 좋을 거야. 넌 정신이 나간 게 틀림없어. 고양이한테 물어봐. 고양이는 내가 아는 제일 영리한 애거든. 그 애가 헤엄치거나 물속에 들어가는 게 좋은지 어쩐지 말이야. 뭐 나는 굳이 말하지 않겠어. 그래도 우리 주인 노파한테 물어봐. 이 세상에서 그 노파만큼 현명한 사람은 없으니까. 그 할머니가 헤엄치러 가서 물을 머리 위에 뒤집어 쓰는 거 좋아할 것 같니? 아기 오리가 대답했다. 넌 내 말을 이해 못하는구나. 저런 우리가 이해하지 못하면 누가 이해를 하니? 혹시 너 고양이하고 노파보다 내가 더 영리하다고 생각하는 거 아니지? 나는 말할 것도 없고. 꼬맹아, 까불지 마. 너한테 베푼 친절을 감사히 여기라고. 이 아늑한 방에 들어와서 너한테 이래라 저래라 가르치는 사람들하고 살고 있지 않니? 하지만 넌 지독한 멍청이라서 너랑 있는 건 재미 하나도 없어. 정말이지, 이것도 다 너 잘 되라고 하는 소리야. 듣기 싫은 소리를 하고 있지만 이게 바로 누가 내 진짜 친구인지 내가 알 수 있는 유일한 길이라고. 그러니 알이 난 확실히 나아. 가르랑거리거나 불꽃을 피우는 걸 어서 빨리 배우라고. 나는 넓은 세상으로 나가는 게 좋겠어. 좋을 대로 하셔. 그렇게 우리는 그 집을 떠나 길을 나섰다. 곧 물을 찾아 헤엄도 치고 물장구도 쳤다.
하지만 살아있는 동물은 모두가 아기 오리가 못생겼다며 무시를 했다. 가을이 되어 숲속 나뭇잎은 알록달록 단풍이 들고 바람은 나뭇잎을 멀리 데리고 갔다. 눈과 폭풍으로 구름이 낮게 깔리자 하늘이 꽁꽁 얼어붙은 듯 보였다. 까마귀가 울타리에 앉은 비명을 질러대며 추위에 발발 떨었다. 추위를 생각하자 오리는 몸이 부르르 떨렸다. 가엾은 오리. 어느 날 저녁 태양이 자취를 감추자 갈대밭에서 아주 멋지고 커다란 새 무리가 나타났다. 아기 오리는 그렇게 아름다운 새를 본 적이 없었다. 이 새들은 우아하고 긴 목이 달렸는데 새하얗게 빛났다. 백조였다. 이 새들은 보다 따뜻한 땅, 그리고 드넓은 물을 향해 이 차가운 땅에서 날아오르려 웅장한 날개를 펴며 이상한 울음을 토해냈다. 새들은 높이, 아주 높이 올라갔다. 못생긴 아기 오리는 이 새들을 지켜보면서 왠지 모르게 마음이 불편했다. 물속을 바퀴처럼 빙글빙글 돌았다. 아기 오리는 이 새들이 지나간 자리를 따라서 목을 길게 빼고는 기괴하고도 야릇한 소리를 질렀다. 스스로도 깜짝 놀랐다. 아기 오리는 저 화려하고 행복한 새들을 잊을 수가 없었다. 더 이상 그 새들이 눈에 들어오지 않게 되었을 때 아주 깊숙이 물속으로 들어갔다. 다시 물 위로 올라왔을 때는 어쩔 줄을 몰랐다. 그 새들이 무슨 새인지 어디로 가는지 몰랐다. 하지만 그 어느 것보다 그 새들을 사랑했다. 부러워서가 아니었다. 어떻게 자신이 그렇게나 대단한 아름다움을 꿈꾸고 바랄 수 있을까? 오리들이 자신을 견뎌준다면 그저 고맙기만 할 것이다. 가엾은 미운 아기 오리. 겨울은 점점 추워졌다. 어찌나 추운지 물이 얼지 않도록 계속해서 물속에서 이리저리 헤엄쳐야 했다. 하지만 밤마다 헤엄치는 구멍은 계속해서 작아졌다. 이윽고 물이 꽁꽁 얼어서 오리는 그 쩍쩍거리는 얼음이 다가오지 못하도록 계속 움직였다. 마침내 움직이기도 너무 지쳤다. 얼음 속에서 꽁꽁 얼어붙고 말았다. 아침 일찍 농부가 지나가다가 보고서 연못으로 가서 나무 신발로 얼음을 깨고는 아기 오리를 아내가 있는 집으로 데려갔다. 거기에서 살아나긴 했지만 아이들이 오리와 놀려고 했을 때 오리는 자신을 해치는 줄 알고 놀라 우유통으로 뛰어들어가다 사방에 우유를 뿌리고 말았다. 부인은 비명을 질러대며 두 손을 들어 올리자 오리는 버터통으로 날아갔다가 여물통을 드나들었다. 이제 오리가 어찌 보이는지 상상해보라. 여인은 비명을 지르며 부집개로 오리를 후려쳤다. 아이들은 오리를 잡으려 하다 서로 걸려 넘어졌다. 깔깔 웃으며 소리를 질러댔다. 다행히도 문이 열려 있었다. 오리는 숲을 속으로 달아났다. 그곳 새로 내린 눈 속에 어리동절한 채 잠자코 있었다. 우리가 이 혹독한 겨울 동안 견뎌야 했던 고난과 비참함은 너무 슬퍼서 이루 다 말할 수 없을 것이다. 따뜻한 태양이 한 번 더 비출 때
아기 오리는 그래도 늪지 갈대밭에서 목숨을 부지하고 있었다. 종달새가 다시 지저귀기 시작했다. 아름다운 봄이 되었다. 그런데 문득 아기 오리는 날개를 들어보았다. 전보다 더 힘차게 공기를 갈랐다. 힘이 좋으니 오리의 몸을 멀리 데리고 나갔다. 무슨 일인지 미처 알아차리기도 전에 자신이 사과나무 꽃이 활짝 핀 커다란 정원에 있다는 것을 알았다. 달콤한 라일락 향기 가득하고 긴 꽃송이가 달린 초록색 가지가 구불구불 흐른 시내 위로 드리워져 있었다. 아, 여기는 무척이나 사랑스럽고 싱그러운 봄이다. 미운 오리 앞 덤불 속에서 아름다운 하얀 백조 3마리가 다가왔다. 백조들은 깃털 곤두세우고는 시냇물 속에서 경쾌하게 헤엄쳤다. 아기 오리는 저 고상한 동물들을 알아보았다. 그러자 야릇한 슬픔이 밀려왔다. 난 저 고귀한 새들 가까이 날아가겠어. 저 새들은 날 콕콕 찌르러 들겠지. 못생긴 주제에 다가온다고 말이야. 하지만 난 신경 쓰지 않겠어. 저 백조들한테 죽는 게 나아. 오리들한테 몰리고 암탉한테 쏘이고 닭장소녀한테 발로 차이고 겨울에 죽도록 고생하는 것보다는. 그렇게 아기 오리는 물속으로 날아들어가 그 화려한 백조들을 향해 헤엄쳐갔다. 백조들이 미운 아기 오리를 보고는 깃털을 부풀리며 스르르 다가왔다. 나를 죽여요. 가엾은 아기 오리가 말했다. 그러면서 죽음을 기다리며 물 위로 고개를 숙였다. 하지만 거기 투명한 시냇물에 비친 오리가 본 모습은 오리는 자신의 모습을 보았다. 더 이상 꼴사납고 못생긴 잿빛 새의 모습은 보이지 않았다. 바로 자신의 모습이 보였다. 오리 농장에서 태어난 건 아무 문제가 아니다. 백조의 알에서 나왔다면 미운 아기 오리는 무수한 고난과 역경을 거쳤기에 무척 기뻤다. 이제 자신이 만난 행운과 아름다움을 완전히 이해했다. 커다란 백조들이 주위로 다가와 부리로 쓰다듬어 주었다. 몇몇 어린 아이들이 정원으로 와서 물 위로 곡식과 빵 조각을 던졌다. 가장 어린 아이가 소리쳤다. 여기 백조 한 마리가 새로 왔어. 다른 아이들도 즐겁게 외쳤다. 그래, 새 백조가 왔어. 아이들은 손뼉을 치며 빙글빙글 춤을 추고는 부모님을 데리고 왔다. 사람들은 빵과 과자를 던져주었다. 모두들 입을 모아 말했다. 새로운 백조가 제일 잘생겼구나. 아주 젊고 무척 예뻐. 나이든 백조들이 기쁘게도 고개를 숙였다. 그러자 아기 오리는 너무 부끄러워서 고개를 날개 속에 파묻었다. 이게 다 어찌된 일인지 알지 못했다. 무척이나 행복했지만 전혀 자랑스러워하지 않았다. 착한 마음씨는 절대 그런 법이 없기 때문이다. 자신이 무시당하고 놀림당하던 일을 떠올렸다. 그런데 이제 모두들 가장 아름답고 아름다운 새라고 칭찬하는 소리가 들렸다. 라일락은 이 백조와 시냇물에 꽃송이를 담갔다. 태양은 아주 따스하고도 포근하게 비추었다. 어린 백조는 깃털을 부풀리고는
가녀린 목을 높이 들고 가슴이 터질 듯 소리쳤다. 못생긴 오리였을 때는 이렇게나 큰 행복을 꿈도 꿀 수 없었어. 엄지공주. 옛날에 아주 작은 아이를 무척이나 갖고 싶어하는 한 여인이 있었다. 하지만 이 여인은 어디에 가면 아이를 구할 수 있는지 알지 못했다. 그래서 늙은 마녀를 찾아가서 물었다. 아주 작은 아이를 하나 갖고 싶은데 어디에 가면 아이를 찾을 수 있는지 말해주세요. 저런, 그건 아주 쉬워. 여기 보리 씨앗을 하나 주지. 하지만 이건 농부가 밭에서 키우는 보리 씨앗이라던가 닭이 쪼아먹는 것과는 달라. 화분에 이걸 심어두고 어찌 되는지 보라고. 마녀는 그렇게 말했다. 여인은 마녀에게 12페니를 주고 집에 오자마자 그 보리 씨앗을 화분에 심었다. 씨앗은 꽤나 빨리 자라서 곧 커다란 꽃을 피웠다. 튤립꽃처럼 보였다. 하지만 여전히 봉오리인 채로 꽃잎을 꼭 다물고 있었다. 여인이 말했다. 정말 예쁜 꽃이네. 그러면서 그 사랑스러운 붉은색, 노란색 꽃잎에 입을 맞추었다. 그런데 입을 맞추는 순간 꽃에서 소리가 터져나왔다. 그러더니 꽃이 피었다. 아니나 다를까 튤립꽃이었다. 한가운데 연두색 꽃솥을 위에 아주 작은 소녀가 앉아 있었다. 소녀는 예쁘고 고와 보였다. 하지만 엄지보다도 크지 않았다. 그래서 여인은 이 아이를 엄지공주라고 불렀다. 반짝반짝 빛나는 호두 껍데기를 요람으로 삼았다. 이부자리는 파란색 바이올렛 꽃잎으로 만들고 장미 꽃잎으로 덮어주었다. 소녀는 밤에는 그렇게 잠을 잤다. 낮에는 여인이 꽃으로 둘러싼 접시에 놓아준 탁자에서 놀았다. 꽃줄기는 큼지막한 꽃잎이 둥둥 떠다니는 물에 담겨 있었다. 엄지공주는 그 꽃잎을 배로 하얀색 말털 한 쌍을 노로 삼아 접시에 멋진 풍경을 가로지르며 노를 저을 수 있었다. 소녀는 노래도 부를 줄 알았다. 목소리는 누구보다 부드럽고 달콤했다. 어느 날 밤 요람에 누워있는데 끔찍한 두꺼비 한 마리가 망가진 창문 틈으로 펄쩍펄쩍 뛰어들어왔다. 이 흉측하고 끈적끈적하고 큼지막한 두꺼비는 빨간 장미꽃잎 속에 잠들어 있는 엄지공주에게 곧장 뛰어내렸다. 이 두꺼비는 좋아서 쾌재를 불렀다. 엄지공주가 자고 있는 호두껍데기를 움켜잡고는 창문 밖으로 훌쩍 뛰어 마당으로 나갔다. 마당에는 폭넓은 시냇물이 흐르고 시내 둑을 따라 진흙탕이 있었다. 이 두꺼비는 바로 거기에서 아들과 함께 살았다. 이런 아들은 자기 어미하고 비슷하게 끈적끈적하고 끔찍했다. 호두 껍데기 속에 든 이 우아하고 사랑스러운 소녀를 보고는 아들 두꺼비가 하는 말은 고작 크익 크익 거리는 것이 다였다. 어미 두꺼비가 주의를 주었다. 큰 소리 내지 마라. 그랬다가는 이 아이 깨겠다. 우리한테서 도망갈 수도 있어. 이 아이는 백조의 깃털만큼이나 가볍거든. 시냇물 속 넓은 수련잎 안에 놓아두어야 해.
이 아이는 하도 작고 가벼우니까 거기가 섬 같을 게다. 거기에서는 우리가 진흙 속에 너희 두 사람이 살 멋진 방을 만드는 동안 달아나지 못할 거야. 시냇물 속에는 입 넓은 초록색 수련이 많이 자라고 있었는데 꼭 물 위에 둥둥 떠 있는 것처럼 보였다. 뚝에서 가장 멀리 떨어진 잎이 가장 컸기에 어미두꺼비는 바로 그 이파리에 엄지소녀가 든 호두껍데기를 가져다 놓았다. 다음날 아침 이 가엾은 어린 것이 깨어났다. 자신이 어디에 있는지 깨닫고는 쓰디쓴 눈물을 흘렸다. 온통 큼지막한 초록색 잎으로 둘러싸인 물뿐이었다. 물가로 다가갈 방법이 전혀 없었다. 어미두꺼비는 진흙 속에 앉아 초록 등심초와 노란 수련으로 새 며느리에게 보여줄 방을 최고로 멋지게 꾸몄다. 문득 어미두꺼비와 못생긴 아들이 엄지공주가 서 있는 이파리로 헤엄쳐왔다. 둘은 그 예쁜 침대를 가지러 왔다. 소녀를 신혼방에 데려가기 전에 그 침대를 옮겨두려 했다. 어미두꺼비가 소녀 앞에서 깊이 무릎을 숙이며 말했다. 우리 아들이다. 내 신랑이 될 거란다. 이 진은 즐거운 집에서 함께 살 거야. 아들 두꺼비가 하는 말은 고작 크액 크액이 다였다. 이윽고 두꺼비들은 그 앙증맞은 침대를 가지고 멀리 헤엄쳤다. 엄지공주는 초록 이파리에 홀로 남아 털썩 주저앉아 울음을 터뜨렸다. 그 끈적거리는 두꺼비 집에서 살고 싶지 않았다. 두꺼비의 끔찍한 아들을 남편으로 맡고 싶지도 않았다. 아래 물속에서 헤엄치던 물고기들인 그 두꺼비를 보고 소녀의 말도 들었다. 그래서 작은 소녀를 보러 고개를 빼꼼 내밀었다. 소녀를 보자마자 저렇게나 예쁜 사람이 끔찍한 두꺼비와 살러가야 한다니 무척 안쓰러운 마음이 들었다. 아니, 그럴 수는 없지. 물고기들은 소녀가 있는 이파리의 줄기에 모여서 그 줄기를 이빨로 갉아댔다. 나뭇잎은 시냇물 아래로 흘러가고 엄지공주도 흘러가 두꺼비들이 잡을 수 없는 곳까지 멀리 떠내려갔다. 엄지공주는 여러 곳을 지나쳤다. 그때 덤불 속에서 작은 새들이 소녀를 보고 제잘거렸다. 정말이지 사랑스럽고 귀여운 소녀로군. 나뭇잎은 멀리 떠내려가서 소녀는 나그네가 되었다. 사랑스러운 하얀 나비가 소녀 주위를 계속 팔랑거리며 날아다니더니 소녀를 감탄에 맞지 않으며 그 나뭇잎에 사뿐히 내려앉았다. 소녀는 다시 기분이 좋아졌다. 이제 그 두꺼비가 소녀를 잡을 수는 없었다. 둥둥 흘러가니 모든 게 무척 사랑스러웠다. 태양이 물에 닿자 황금빛으로 빛났다. 소녀는 허리띠를 풀어 한쪽 끝을 나비에게 묶고 한쪽 끝을 나뭇잎에 단단히 묶었다. 그러자 훨씬 빨라졌다. 소녀는 나뭇잎 위에 서 있었다. 그런데 문득 커다란 왕풍뎅이 한 마리가 옆으로 날아가다가 소녀를 힐끗 보았다.
즉시 발톱으로 소녀의 그 가느다란 허리를 움켜잡고는 한 나무로 날아갔다. 그 초록색 나뭇잎은 시냇물 아래로 흘러가고 나비도 나뭇잎과 같이 흘러갔다. 나비는 묶여 있었기에 풀려날 수가 없었다. 풍뎅이가 사랑스러운 엄지공주를 나무로 끌고 갔을 때 소녀는 얼마나 놀랐을까? 하지만 소녀는 그 착한 하얀 나비를 나뭇잎에 묶었기에 정말이지 무척 미안했다. 달아나지 못한다면 굶어 죽을 수밖에 없기 때문이다. 하지만 왕풍뎅이는 그런 걸 신경 쓸 위인이 아니었다. 소녀를 나무의 제일 커다란 잎에 앉혀두고 소녀에게 꽃에서 꿀을 따다주면서 풍뎅이를 조금도 닮지 않았다며 소녀가 이쁘다고 말했다. 잠시 후 그 나무에 산 다른 풍뎅이들이 모두 찾아왔다. 소녀를 빤히 쳐다보며 암컷 풍뎅이들이 자기들 더듬이를 비비며 말했다. 저런, 다리가 고작 2개뿐이네. 정말 불성사납다. 다른 암컷 풍뎅이가 말했다. 더듬이도 없어. 허리가 쪼그라들었어. 아, 창피해라. 인간처럼 보이는데 정말 못생겼다. 암컷 풍뎅이들이 모두 입을 모아 말했다. 하지만 엄지공주는 한결같이 사랑스러웠다. 소녀를 데려 날아간 왕풍뎅이조차 그것을 알았다. 하지만 한 마리도 빠짐없이 계속해서 소녀가 추하다고 소리쳤다. 마침내 왕풍뎅이도 그 말에 동의하고는 소녀와 어울리려 하지 않았다. 소녀는 원하는 대로 갈 수 있었다. 풍뎅이들은 소녀를 그 나무에서 데려가 데이지꽃 한 송이 위에 남겨두었다. 소녀는 자신이 너무 추했기에 풍뎅이들이 하지 않아서 그곳에 앉아 울었다. 그럼에도 불구하고 소녀는 누가 봐도 무척이나 사랑스러웠으며 점이 꽃잎만큼이나 연약하고 섬세했다. 여름 내내 가엾은 엄지공주는 숲속에 혼자 살았다. 비를 피하려 풀로 해먹을 짜서 커다란 우엉 아래 매달아 놓았다. 꽃에서 꿀을 따먹고 매일 아침 나뭇잎을 맺히는 이슬을 마셨다. 이렇게 여름과 가을이 지나갔다. 이윽고 가을이 오더니 길고 추운 겨울이었다. 소녀를 위해 달콤하게 노래 부르던 새들은 모두 멀리 날아갔다. 나무와 꽃은 다 시들었다. 소녀가 그 아래 살았던 커다란 우엉잎도 쪼그라들어 바싹 마른 노란 줄기만 남았다. 소녀는 무척 추웠다. 옷은 낡아 실오라기만 남은 데다 소녀는 무척이나 호리호리하고 연약했기 때문이다. 가엾은 엄지공주는 얼어 죽을 것이다. 눈이 내리기 시작했다. 눈송이 하나가 소녀를 칠 때마다 탑 한가득 눈에 맞는 것 같았다. 우리는 키가 크지만 소녀는 고작 1인치 정도였다. 소녀는 시든 나뭇잎으로 몸을 감쌌지만 온기를 조금도 느낄 수 없었다. 추위에 바들바들 떨었다. 이제 소녀는 숲 끝자락에 도착했는데 그곳에 넓은 들판이 펼쳐져 있었다. 하지만 오래전에 추수가 끝났기에
꽁꽁한 땅이 바싹 마르고 항상 그루터기만 삐죽 나왔을 뿐이다. 소녀가 그 드넓은 숲속에서 당황해하며 추위에 어찌나 떨었는지 문득 밭에 사는 쥐의 문 앞에 이르렀다. 이 들쥐는 그루터기 한가운데 작은 구멍에서 따뜻하고 아늑하게 살았다. 창고 가득 곡식이었고 어마어마한 부엌과 음식 창고도 있었다. 가엾은 엄지공주는 문 앞에 거지처럼 서서 모리를 조금만 달라고 애원했다. 지난 이틀 동안 먹은 게 아무것도 없었다. 저런 불쌍한 어린 것. 들쥐가 말했다. 알고 보니 이 들쥐는 마음이 따뜻한 노파였다. 들쥐는 엄지공주가 푹 마음에 들어 이렇게 말했다. 내가 괜찮다면 겨우내 나와 함께 지내도 좋아. 그 대신에 내 방을 깨끗하게 정리해주고 나한테 이야기를 들려주면 돼. 난 이야기를 무척 좋아하거든. 엄지공주는 이 친절하고 나이든 물지가 부탁한 대로 해주며 좋은 시간을 보냈다. 엄지공주는 이 제안이 마음에 들지 않았다. 그 이웃이 두더지였기에 관심도 두지 않았다. 두더지는 검은색 벨벳 코트를 입고 찾아왔다. 들쥐는 이 두더지가 얼마나 돈이 많고 지혜로운지 그리고 두더지의 집이 자기 집보다 20배나 크다고 떠들어댔다. 하지만 아는 것이 그렇게 많아도 태양과 꽃에 대해서는 전혀 알지 못했다. 한 번도 눈길을 준 적이 없었기에 그런 것에 대해 할 말이 딱히 없었다. 엄지공주가 노래를 부를 때가 되어 풍뎅이, 풍뎅이야 집으로 멀리 날아가라. 그리고 수더승이 길을 떠나다를 불렀다. 두더지는 달콤한 이 목소리에 푹 빠지고 말았지만 아무런 말도 하지 않았다. 헉이나 신중한 두더지였다. 두더지는 자기 집 땅에서 이 둘의 집까지 긴 굴을 파놓았다. 들쥐와 엄지공주가 내킬 때마다 이용해도 좋다고 했으나 터널에 죽은 새가 있는데 놀라지 말라고 주의를 주었다. 깃털과 부리가 날린 완벽한 새였다. 겨울에 접어들었을 때 얼마 전 엄마가 죽은 게 틀림없었다. 새는 터널 한가운데 묻혔다. 두더지는 입에 썩은 나무 횃불을 물었다. 어둠 속에서 그것이 모닥불처럼 환하게 빛을 냈다. 앞장서서 길고 어두운 통로를 비추었다. 그 죽은 새가 있는 곳에 도착했을 때 두더지는 그 널찍한 코를 천장에 대고 햇빛이 떨어져 내리게 커다란 구멍을 냈다. 바닥 한가운데 죽은 제비가 사랑스러운 날개를 접고 고개를 털 속에 묻고 누워있었다. 이 가여운 새는 확실히 추워서 죽은 게 틀림없었다. 하지만 두더지는 칼을 그 짧은 다리로 툭 차고는 말했다. 이제 더 이상 지지배배 울어대지 않겠군. 비참하게도 작은 새로 태어나다니. 다행스럽게도 내 아이들은 아무도 새가 될 리 없어.
새들은 고작 지지배배 울어대기만 하니 겨울이 오면 죽기에 딱 십상이야. 물질도 못장구를 쳤다. 그래요, 지당하신 말씀이에요. 당신은 참 현명해요. 겨울에 지지배배 울어대봤자 새한테 무슨 소용이에요. 배고파 얼어 죽는데 말이에요. 그래도 그걸 아주 대단하다고 여기는 것 같더라고요. 엄지공주는 잠자코 있었다. 일행이 등을 돌렸을 때 소녀는 허리를 숙여 새 머리를 감싸고 있는 깃털을 옆으로 슬며시 쓰다듬고는 감은 눈에 입을 맞추었다. 그리고는 혼잣말을 했다. 여름에 내게 무척이나 아름다운 노래를 불러준 그 새일지도 몰라. 나를 얼마나 기쁘게 해주셨었는데. 사랑스러운 새야. 두더지는 햇빛이 들어오게 했던 구멍을 막았다. 그러고는 둘을 데리고 집으로 나갔다. 그날 밤 엄지공주는 한숨도 잠을 잘 수가 없었다. 그래서 일어나 지푸라기라도 커다란 잡는 심장으로 커다란 덮개를 짰다. 그것을 그 죽은 새에게 가지고 가서 덮어주었다. 안 그러면 차디찬 땅속에 따뜻하게 누워있을 것이다. 소녀는 들쥐의 방에서 찾아낸 부드러운 엉겅퀴 줄기로 제비를 잘 여며주었다. 안녕, 사랑스러운 작은 새야. 안녕. 그리고 지난 여름 아름다운 노래를 불러주어 고마워. 나무들이 온통 푸르고 태양이 우리를 따뜻하게 비추어 주었을 때 말이야. 소녀는 새의 가슴에 머리를 내려놓았다. 그런데 가슴이 마치 안에서 무언가 두드리고 있는 것처럼 살며시 뛰는 게 느꼈다. 새의 심장이었다. 새는 죽지 않았다. 추위로 그저 말을 할 수 없을 뿐. 이제 몸이 따뜻해져서 다시 살아났다. 가을에 제비들은 모두 따뜻한 나라로 날아간다. 하지만 너무 늦게 출발해 추워지면 마치 죽은 것처럼 뚝 떨어져 내려 그대로 눕는다. 그러면 차가운 눈이 제비를 덮어버린다. 엄지공주는 너무 놀라 몸을 떨었다. 자신의 1인치 키에 비하면 새는 엄청나게 크고 어마어마했다. 하지만 소녀는 용기를 걸어 모아 이 가엾은 새 주위로 그 따뜻한 것을 좀 더 넣어주고 자기 침대를 덮어놓은 바크나뭇잎을 가져다가 새의 머리 위에 덮어주었다. 다음날 밤 다시 새금새금 밖으로 나가 새에게 갔다. 새는 이제 살아났다. 하지만 너무 허약해서 점심시간 동안 눈을 다시 뜨고 소녀를 가까스로 볼 뿐이었다. 소녀는 새 옆에 횃불 하나 들고 있었는데 그게 유일한 불길이었다. 강력한 제비가 말했다. 고마워, 사랑스러운 소녀야. 몹시 따뜻했어. 곧 다시 튼튼해져서 따뜻한 햇볕 속을 날 수 있을 거야. 아, 근데 밖은 추워. 눈이 내리고 꽁꽁 얼어붙었어. 내 따뜻한 잠자리에 그냥 누워있어.
내가 너를 보여 살펴줄게. 이윽고 소녀는 꽃잎에 물을 담아 제비에게 가져다 주었다. 제비는 물을 마시고는 가시덤불에 날개 하나를 다쳤다는 이야기를 들려주었다. 그 때문에 친구들이 멀리 날아갈 때 친구들만큼 빨리 날 수 없었던 것이다. 그러다 마침내 땅으로 떨어졌다. 그것만 기억났다. 어찌하여 소녀가 있는 곳에 왔는지 전혀 알지 못했다. 제비는 겨우내 그곳에 머물렀다. 엄지공주는 제비에게 친절했으며 사랑스럽게 보살펴 주었다. 들쥐라든가 두더지에게는 아무런 말도 하지 않았다. 둘 다 이 불운한 제비를 좋아하지 않았기 때문이다. 봄이 오고 태양이 땅을 따뜻하게 덮어주자 제비는 작별 인사를 할 때라고 말했다. 두더지가 천장에 뚫었던 구멍을 엄지소녀가 다시 열자 태양이 둘을 쨍하니 비추었다. 제비는 자신과 함께 가자고 했다. 엄지공주는 제비 등에 올라타서 푸른 숲을 멀리 날아갈 수도 있었다. 하지만 엄지공주는 자신이 그렇게 떠난다면 들쥐 노파가 몹시 마음 아파할 것이라는 걸 알았다. 그래서 이렇게 말했다. 아니, 난 갈 수 없어. 그러자 제비가 말했다. 잘 있어. 잘 있어, 착한 소녀야. 그러고는 햇빛 속으로 날아갔다. 제비가 지저귀며 푸른 숲으로 날아갔다. 엄지공주는 몹시 풀이 죽었다. 따뜻한 햇살 속으로 나갈 수가 없었다. 더군다나 들쥐 집 위 곁에 엄지공주는 들쥐가 심은 곡식을 보고 몹시 높이 자라서 고작 1인치밖에 안 되는 어린 소녀에게는 깊이 깊은 숲과 같았다. 들쥐가 말했다. 넌 올여름에 혼숙함을 마련해야 돼. 검은 벨벳 코트를 입은 그 역겨운 두더지 이웃이 엄지공주에게 청혼을 했기 때문이었다. 두더지 아내가 되면 모직, 마직천이 다 있어야 해. 친구와 옷장도. 엄지공주는 물레를 돌려야 했다. 들쥐는 거미 4마리를 시켜서 밤낮으로 소녀를 위해 옷감을 짜라고 했다. 두더지는 매일 밤 찾아왔다. 두더지는 태양이 지금 땅을 돌덩이처럼 따뜻하게 구워서 여름이 끝날 때 무척 뜨거울 것이라는 말을 자주 했다. 그렇다 여름이 지나가자마자 두더지는 엄지공주와 결혼을 할 것이다. 하지만 소녀는 따분한 두더지가 조금도 좋지 않았기에 그 말이 전혀 마음에 들지 않았다. 매일 아침 해가 뜨고 매일 저녁 해가 지면 소녀는 문 밖으로 몰래 빠져나오곤 했다. 한들바람이 불어 이삭을 헤쳐놓으면 파란 하늘이 언뜻언뜻 보였다. 집 밖이 얼마나 환하고 멋진지 좋아하는 제비를 다시 볼 수 있으면 얼마나 좋을까 꿈을 꾸었다. 하지만 제비는 돌아오지 않았다. 틀림없이 제비는 저 멀리 사랑스러운 푸른 숲속에서 살고 있었을 것이다.
가을이 되자 소녀의 혼숙감이 전부 다 준비되었다. 들쥐가 소녀에게 말했다. 결혼식이 4주 남았구나. 하지만 소녀는 울음을 터뜨리며 그 지긋지긋한 두더지를 남편으로 삼을 수 없다고 말했다. 들쥐가 나무랐다. 하여튼 흩은 소리 고집 부리지 마라. 그랬다가는 내 이 이빨로 확 깨물어버릴 테니까. 넌 최고의 남편을 얻게 되는 거라고. 여왕도 두더지가 입고 있는 검은 벨벳 코트만큼 좋은 걸 입지 못해. 두더지의 부엌과 지하 창고에는 음식이 빼곡해. 그 사람을 남편으로 만난 걸 신께 감사하다고 여겨야 한다고. 이윽고 결혼식 날이 되었다. 두더지는 엄지공주를 집으로 데려가려 했다. 두더지가 햇빛을 싫어하기 때문에 다시는 따뜻한 햇볕 속으로 절대 나오지 못하고 깊은 땅 속에서 살아야만 할 것이다. 불쌍한 어린 소녀는 몹시 성심해서 찬란하게 빛나는 태양에게 작별 인사를 해야 했다. 들쥐는 적어도 뭔가에서 밖을 내다보게는 해주었다. 안녕, 밝은 태양아? 소녀가 말했다. 태양을 향해 팔을 쭉 펴고 들쥐의 집에 살짝 걸어 나왔다. 초수가 끝났기에 바짝 마른 그루터기만 바르면 안 된다. 아직 피어있는 빨간색 작은 꽃을 왈칵 껴안으며 다시 소리쳤다. 안녕, 안녕. 사랑하는 내 제비를 보거든 내 사랑을 전해줘. 느닷없이 머리 위로 지저귀는 소리가 들렸다. 소녀가 고개를 들어보니 거기에 그 제비가 막 지나가고 있었다. 제비는 엄지공주를 보고 무척이나 반가웠다. 하지만 두더지와의 결혼에서 햇빛이 절대로 들어가지 않는 땅속 깊은 곳에 사는 것도 몹시도 싫다고 말할 때는 눈물을 참을 수가 없었다. 이제 추운 겨울이 오고 있으니 나는 멀리 멀리 따뜻한 나라로 갈 거야. 나하고 같이 가지 않을래? 내 등에 타줘와. 내 허리띠로 내 몸을 묶어. 그러고 나서 우리 날아가자. 끔찍한 두더지를 하고 그 시커먼 구멍에 멀리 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 산으로 묶어 태양이 여기보다 훨씬 더 멋지게 비추는 따뜻한 나라로 언제나 여름이어서 언제나 꽃이 피는 곳으로 제발 나와 함께 가자. 사랑스러운 엄지공주야. 넌 내가 땅속 어두운 구멍에서 꽁꽁 얹혀 누워있을 때 내 목숨을 구해주었어. 좋아, 너와 함께 가겠어. 엄지공주가 말했다. 소녀는 제비 등에 앉아서 쭉 편 날개 뒤에 발을 올려놓고 가장 튼튼한 깃털 하나에 허리띠를 단단히 조였다. 이윽고 제비가 숲 위로, 호수 위로 언제나 눈으로 덮여있는 거대한 샘맥 위로 날아올랐다. 차가운 공기에 추위를 느낄 때면 소녀는 새의 따뜻한 깃털 속으로 파고들고는 자그마한 머리를 밖으로 빼고 내민 채 아래에 펼쳐지는 멋진 풍경을 보았다. 마침내 둘은 따뜻한 나라에 도착했다. 태양은 여기에서 어느 때보다 훨씬 환하게 빛났다. 하늘은 두 배로 높은 듯 했다. 노랑과 울타리에 따라 탐스러운 초록색, 파란색 포도가 자랐다.
레몬과 오렌지가 나무에 주렁주렁 매달렸다. 공기에서는 달콤한 풀향기가 가득했다. 길 옆에 사랑스러운 어린아이들이 고운 빛깔의 나비들과 놀며 이리저리 뛰어다녔다. 하지만 제비는 훨씬 더 멀리 날았다. 점점 더 아름다워져 있었다. 웅장한 초록숲 아래 파란 호숫가의 우뚝 솟은 기둥에는 포도덩굴이 그중 하나가 엄지공주를 데리고 온 제비의 것이었다. 제비가 공주에게 말했다. 여기는 내 집이야. 내가 저 아래 활짝 핀 예쁜 꽃 하나에서 살고 싶다면 너를 그 안에 놓아줄게. 그러면 내가 하고 싶은 대로 할 수 있을 거야. 소녀는 앙증맞은 손으로 부탁치며 부딪히며 소리쳤다. 그거 멋지다. 거대한 하얀색 대리석 기둥이 땅으로 쓰러져 세 조각으로 부러진 게 있었다. 기둥 사이에 큼지막한 하얀색 예쁜 꽃이 자랐다. 제비는 엄지공주를 그곳으로 데리고 가 큰 꽃잎 하나에 내려놓아 주었다. 소녀는 깜짝 놀랐다. 그 꽃 한가운데 작은 어깨가 있었다. 마치 유리로 만든 것처럼 투명하게 빛났다. 머리에 자그마한 황금 왕관도 쓰지 않, 황금 왕관을 쓰고 어깨에 환하게 빛난 날개가 달렸다. 남자는 엄지공주보다 조금도 크지 않았다. 남자는 꽃과 영혼이었다. 모든 꽃 안에는 이 남자처럼 작은 남자나 여자가 살았지만 이 사람은 모두의 왕이었다. 아, 저 사람 잘생기지 않았어? 엄지공주가 제비에게 수근수근 말했다. 왕은 어쩐지 제비가 두려웠다. 자신처럼 작은 이들에게는 거구의 새처럼 보였다. 하지만 엄지공주를 보고 무척 기뻐했다. 소녀는 지금껏 본 가장 아름다운 소녀였다. 그래서 황금왕관을 벗어 소녀의 머리에 얹고는 이름을 물어도 되냐고 조심스럽게 묻고는 자신의 아내가 되어달라고 부탁을 했다. 그러면 소녀는 모든 꽃의 여왕이 될 것이다. 정말이지 두꺼비 아들. 검은 벨벳 코트를 입은 두더지와는 완전히 다른 남편감이었다. 그래서 소녀는 이 매력적인 왕에게 좋아해요 라고 말했다. 꽃 속에 자그마한 숙녀와 신사들이 나와 즐겁게 지켜보았다. 각자 엄지공주에게 선물을 주었는데 최고의 선물은 커다란 은색 파리가 달았던 날개 한 쌍이었다. 그 날개를 등에 단단히 묶자 엄지공주도 꽃과 꽃 사이를 살랑살랑 돌아다닐 수 있었다. 모두가 즐거워했다. 제비는 이들 위 자기 둥지에 자리를 잡고는 제일 잘하는 노래를 들려주었다. 그렇지만 마음 깊은 곳에서는 슬픔이 밀려왔다. 엄지공주를 무척이나 좋아해서 절대 헤어지고 싶지 않았기 때문이다. 꽃의 정령 왕이 말했다. 당신을 더 이상 엄지공주라고 부르지 않겠어요. 그 이름은 당신처럼 사랑스러운 이에게는 너무 흉측하거든요. 우리는 당신을 마야라고 부르겠어요. 제비가 말했다. 안녕, 안녕. 제비는 따뜻한 나라에서 다시 멀리 날아 먼 덴마크로 돌아갔다. 그곳에 요정의 이야기를 들려준 남자의 창문 위에
작은 둥지가 있었다. 그 남자에게 제비는 노래했다. 지지배배, 지지배배. 그렇게 해서 우리가 이 모든 이야기를 듣게 된 것이다. 혹시 아직 안 주무시는 분들 계실까요? 혹시 아직 안 주무시는 분들 계실까요? 두세 분 있으시면은 하나 짧은 거 하나 더 읽고 가고 아니면은 여기서 마무리하는 걸로 할게요. 혹시 아직 안 주무시는 분들 계실까요? 계시니까 추가로 성냥팔이 소녀 읽어드릴게요. 성냥팔이 소녀. 지독히도 추운 날이었다. 눈이 내리고 어둠이 찾아왔다. 그 해의 마지막 저녁이었다. 한 가엾은 소녀가 모자도 쓰지 않고 맨발로 춥고 우울하게 거리를 걷고 있다. 물론 집을 나설 때 신발 신고 있었지만 지금은 아무 소용이 없었다. 신발은 엄마의 것이었기에 소녀에게 너무 컸다. 어린 소녀는 길을 뛰어 건너다가 신발 한 짝을 잃어버렸는데 마차 두 대가 덜컹거리며 엄청나게 빨리 지나가는 바람에 신발을 다시 찾을 수 없었다. 한 소년이 나중에 아이를 낳으면 요람으로 쓰겠다면서 나머지 한 짝을 가지고 달아나 버렸다. 그래서 어린 소녀는 맨발로 걷고 있었다. 두 발은 꽁꽁 얼어 울긋불긋했다. 낡은 앞치마에 들고 가는 성냥갑 몇 개가 있었다. 소녀는 성냥 하나를 손으로 들어 내밀었다. 하지만 하루 종일 소녀한테 성냥을 사려는 사람은 아무도 없었다. 단 한 사람도 1센트를 주지 않았다. 추위와 배고픔으로 벌벌 떨면서 소녀는 기어갔다. 비참한 그림이다. 가엾은 소녀. 눈꽃이 소녀의 긴 머리카락 위로 떨어져 목을 구불구불 휘감았다. 창문으로 불빛이 새어나오고 거위를 굽는 근사한 냄새도 흘러나왔다. 한 해의 마지막 날이었다. 그렇다. 소녀는 그 생각이 간절했다. 집 두 채 사이 모퉁이에 다른 집보다 길 쪽으로 조금 더 튀어나온 곳이 있었는데 소녀는 그곳에 앉아서 발을 끌어당겨 몸을 웅크렸다. 점점 더 몸이 추웠다. 하지만 집에 갈 엄두가 나지 않았다. 성냥을 팔지 못했기에 1센트도 벌지 못했기에 아버지는 분명 이 소녀를 숨쉰 두들겨 팰 것이다. 게다가 집은 너무 추웠다. 지붕 말고는 불어대는 바람을 가릴 게 없었다. 제일 크게 갈라진 틈을 지푸라기와 천조각으로 막았는데도 그랬다. 손은 동상을 입은 듯 거의 움직일 수도 없었다. 작은 성냥 하나가 온기를 어느 정도 더해줄지도 몰랐다. 소녀가 성냥갑에서 성냥 하나를 꺼내 벽에 그어서 손을 따뜻하게 할 수만 있다면 소녀는 하나를 꺼냈다. 성냥은 탁 소리를 내며 타올랐다. 온기를 해주며 작은 초처럼 환한 불꽃을 일으켰다. 소녀가 그 불꽃 위로 손을 올리자
이상한 빛이 일었다. 정말이지 반짝반짝 빛난 황동 손잡이와 뚜껑이 달린 거대한 쇠난로 앞에 자신이 앉아있는 것 같았다. 불이 얼마나 멋지게 타오르는지, 얼마나 편안한지. 소녀가 발도 녹이려 발을 내밀었다. 문득 작은 불꽃이 꺼지고 난로는 사라졌다. 손 안에는 다 타버린 성냥만 남아있었다. 소녀는 성냥을 하나 더 벽에 그었다. 성냥은 밝게 타올랐다. 불빛이 벽을 비추자 하늘하늘한 막처럼 투명해져서 방 안을 훤히 들여다볼 수가 있었다. 탁자에 눈처럼 하얀 식탁보가 덮여있고 그 위에 찬란하게 빛나는 저녁 식사가 차려있다. 사과와 자두로 속을 채워 구운 거위에 먹음직스럽게 김이 모락모락 피어올랐다. 더군다나 그 거위가 접시에서 펄쩍 뛰어내려 칼과 포크를 가슴에 품고 이 어린 소녀에게 곧장 걸어왔다. 문득 성냥이 꺼졌다. 두껍고 차가운 벽만 보일 뿐이었다. 성냥 하나를 더 밝혔다. 문득 소녀가 몹시도 아름다운 크리스마스 트리 아래 앉아있다. 작년 크리스마스에 부자 상인의 집 유리문을 통해 본 것보다 훨씬 더 아름다웠다. 수천 개의 초가 초록 나뭇가지 위에서 활활 타오르고 판화 가게에 있는 것과 같은 알록달록한 그림이 소녀를 내려다보았다. 어린 소녀는 두 손을 내밀었다. 문득 성냥이 꺼졌다. 크리스마스 불빛은 더 높이 올라갔다. 불빛은 이제 하늘에 환한 별처럼 보였다. 별 하나가 길게 줄을 이루며 떨어져 내렸다. 소녀는 생각했다. 지금 누군가가 저 세상으로 가고 있구나. 지금은 저 세상으로 간 누구보다 소녀를 사랑했던 할머니는 별이 떨어져 내리면 영혼 하나가 하늘로 올라간 것이라고 말해주었다. 성냥을 하나 더 벽에 그었다. 다시 환하게 불꽃이 일었다. 그 불꽃 속에 할머니가 친절하고도 사랑스럽게 맑고 환하게 빛을 내며 서 있었다. 소녀가 외쳤다. 할머니, 저를 데려가 주세요. 성냥이 꺼지면 할머니가 사라지리라는 걸 알아요. 할머니는 따뜻한 난로처럼 사라질 거예요. 저 맛있는 거위와 아름다운 크리스마스 트리처럼요. 소녀는 할머니와 함께 있고 싶었기에 재빨리 성냥 꾸러미를 모두 밝혔다. 성냥이 무척이나 환하게 빛나서 맛보다 더 밝아졌다. 할머니가 그렇게나 웅장하고 아름다운 적이 없었다. 할머니가 소녀를 품에 안았다. 두 사람은 땅 위로 밝고도 경쾌하게 날아올랐다. 아주 높이. 저 위 추위도 배고픔도 두려움도 없는 곳으로. 두 사람은 하느님과 함께 있었다. 하지만 모퉁이에서 미소 짓는 입술에 붉은 뺨에 어린 소녀가 벽에 기대어 앉아 묵은해 마지막 밤에 얼어 죽었다. 새해의 태양이 측은한 한 사람의 모습 위로 떠올랐다. 소녀는 그곳에 얼어 뻣뻣하게 앉아 있었다. 거의 다 타버린 성냥 꾸러미를 움켜쥔 채로. 지금까지 미운 아기오리
엄지공주 성냥팔이 소녀였습니다. 아무래도 시간도 늦었고 들으시면서 주무시는 분들도 있을 것 같아서 오늘 방송은 여기까지 하는 걸로 하겠습니다. 자, 다들 잘 자고 좋은 밤 되시고 오늘 하루도 좋은 하루 보내시길 바랍니다. 그러면은 우리는 다음 방송에서 다시 봐요. 잘 자요. 안녕.